안녕하세요 여러분. 또 왔어요. 전에 켰어요. 자기 전에 켰고 또 이렇게 늦게 켜기 싫었는데 계속 왜 그런지 모르겠는데 엄청 늦게 켜게 되네요. 희정아 안녕. 요즘 자주 보네 오빠. 네, 그렇죠. 안경알은 없어요. 실은 오늘 그 마음 편히 책 읽고 싶어가지고 이제 리딩 아이템이라 그러죠. 책을 읽기 위한 아이템 해서 안경 써서 나가서 책 좀 읽다가 지금 작업하고 합주하고 들어왔습니다. 작업은 이제 쌓아뒀던 개인 앨범으로 낼 곡 이제 작업을 항상 작업을 하고 있긴 한데 작업을 하고 있고 그리고 이제 콘서트도 아마 준비할 것 같고 대학 과제 중인데 응원해주시면 오늘 밤 셀게요. 화이팅 하세요. 과제 잘할 수 있습니다. 저도 바로 안경 사러 갑니다. 로이킴님이. 너는 쓰지 마. 잘생겼잖아. 나 같으면은 계속 그 얼굴로 다니겠다. 도톰한 형 입술 더 자세히 보겠어요? 고맙다. 오빠 내일 영어 시험인데 뭘로 찍죠? 그냥 공부해서 풀어요. 잘. 저는 자요. 안녕. 네, 안녕히 주무세요. 월요병 이겨내기 쌉 가능. 다행이다. 오빠도 잘생겼는데 저는 막 그렇게 잘생긴 건 아니고 그냥 저는 항상 그렇게 생각해요. 막 이제 노래랑 잘 어우러지게 생겼다 뭐 이런 느낌? 그런 생각을 꼭 합니다. 콘서트 꼭 갈게요. 네, 꼭 오세요. 오빠 오늘 되게 청초해요. 감사합니다. 자려 했는데 못 자겠어. 하고 싶은 대로 하세요. 민성님 피부 비결이 궁금해요. 피부 비결? 운동해서 그런가? 로이 그게 준자린 거임. 뿅 사라졌어. 잘자 로이야. 오빠 티야? 티인 거 같은데? 형 사랑해요. 나도 사랑해. 오늘은 더욱더 깐달걀 같네요. 감사합니다. 책은 그 생애 한가운데라는 책 읽고 있어요. 민성님 오늘은 뭐 하셨어요? 그 곡 작업하고 또 합주하고 돌아왔습니다. 와 로이라고 부르는 거 레알 설레네. 미연이도 불러줘요. 미연 안녕. 반가워. 한남동에서 민성님 못 봐서 압구정으로 이직했어요. 그거 아니었어도 이직하셨을 거 알고 있어요. 형 딱밤 한 대만요. 때려달라고 하는 건 때려줄 수 있는데 저를 때리겠다고 하는 거는 제가 사양할게요.
쌍꺼풀 만드실 수 있나요? 만들 수 있지. 오빠 안 피곤해요? 한 13분 뒤에 2시에 오늘 나갈 거예요. 오늘 하루 수고했어요. 님도 수고했어요. 완전 티다. 아니 F는 어떻게 하는데요? 네, 맨날 이거 가지고 티래. 형 사랑해요. 나도 사랑해. 혜민이도 불러주세요. 혜민아. 이름 불러주세요. 가은이요. 가은아. 동물 안 좋아하죠? 좋아하는데? 되게 좋아하는데 왜요? 코닥 패딩인가 뒤에? 뒤에 코닥 패딩이에요. 슬기도 불러주세요. 슬기야. 세령아 불러주세요. 세령아. 저는 예진이입니다. 네. 오빠가 한 번만 읽어주면 좋겠다 진짜. 수빈아 잘 자고. 수빈아 잘 자. 굿나잇. 살 좀 빠진 것 같아요. 요즘 살 빼기 너무 힘들어서 요즘 진짜 잘 먹고 있어요. 진짜 잘 먹는 것 같아. 요즘 라방 자주 켜주고 좋네요. 최근에 좀 바쁘게 살았던 것 같거든요. 근데 그것 때문에도 그렇고 생각보다 예전보다 자주 못 켠 것 같아가지고 좀 아쉬운 거예요. 그러니까 내가 초심을 잃었나? 너무 기계적으로 살고 있나? 뭐 이런 고민이 들어서 예전처럼 그냥 조금 더 하고 싶은 대로 움직여 보자 이런 생각으로 좀 하려고 하는데 제가 소통하는 걸 좋아하나 봐요. 그래서 요새 자주 켜고 있는 것 같아요. 서윗 가인 척 하시는 극티 가이. 전 늘 말하지만 그렇게 스윗하진 않습니다. 진짜로 척한 적이 없어. 일단 난 척을 안 해. 못해. 그래서 왜 스윗하다고 해주시면은 감사하긴 한데 그렇다고 막 너무 스윗을 바라시지 않았으면 좋겠어요. 대신 좋은 건 좋다고 표현을 하고 그런 편이죠. 오빠 저랑 만나주세요. 일로 오세요. 그럼 만날 수 있어요. 내일 중요한 미팅이 있는데 꼭 나올 수 있도록 응원해주세요. 화이팅 하시고 꼭 나오실 수 있을 거예요. 준비한 대로만 해주세요. 공구 자극법이 있을까요? 시험 2주 남았는데 공부는 안 해요. 진짜 하지 말아봐요. 한번. 얼마나 본인이 후회하고 무너지는지를 깨닫는 거지. 그땐 돌이키기가 늦었을 수도 있어. 제일 무서운 건 서서히 무너지는 것 같아요. 확 무너지는 거는 절치부심해서 다시 일어날 기회가 있어요. 왜냐면 내가 깨달았기 때문에 이러면 안 되는구나. 근데 그렇게 천천히 무너지는 거는 서서히 온도가 높아지는 물속에서 죽어지는 개구리처럼 그렇게 진짜 서서히 망가지는 거라서 좀 더 무섭게 느껴지는 것 같아요. 책임질 수 있게 공부 꼭 합시다. 만약 그 행동에 책임질 수 없으면은 안 해도 되지. 책임질 수 있으면 안 해도 되지.
오빠 저 오늘 한남대교 2만보 걸었어요. 잘했죠? 잘하셨어. 오빠 계명대 축제 왔을 때 너무 좋았어요. 대구 또 와주세요. 또 불러주세요. 이 오빠 T반 F반인데 그럴 수도 있겠다. 오빠 저랑 커피 마시러 가요. 생각해볼게요. 쉬어야 할 때에도 잠깐 나태해진 모습에 제 자신이 실망할 것 같아서 무리해서 일을 할 땐 어떻게 해야 될까요? 저 같은 경우는 더 이상 못할 때까지 일을 해봅니다. 그리고 너무 힘들어서 진짜 도저히 안 되는 때가 와요. 저는 그렇더라고요. 도저히 안 돼. 아예 안 움직여지던데. 근데 그 전까지는 좀 계속 꾸준히 성장하는 것 같아요. 그리고 그렇게 꾸준히 하다 보면은, 그러니까 나에게 맞는 정도로 꾸준히 하다 보면은 어느새 그게 이제 내 성장을 이루어가게 하고 있던 것 같아요. 오빠 요즘 너무 힘든데 선화야 힘내라고 해주세요. 선화야 힘내. 진짜 힘내. 마음이 아프다. 힘들다 그러니까. 인중이 항상 빨간 것 같아요. 그렇군요. 섬유유연제 어떤 거 쓰세요? 도브? 도브 쓰는데 검정 색깔 도브 써요. 형이 제일 좋아하는 가수는요? 나얼 선배님 너무 좋아하고 박효신 선배님도 좋아하고 자기 대 안자기. 지금은 안자기. 뭘 해도 재미가 없어요. 어떻게 해야 재밌을까 근데? 나도 궁금하다. 누나 팬들을 위해 누나도 한번 불러주세요. 누나. 도브 까만색이 있어요? 다우니 블랙인가? 다운인가? 아 다운이다. 다운이. 다운이다. 자영업하는 팬인데 요즘 장사가 너무 힘들어요. 유유 항상 매장에 멜로망스 노래 들으면서 하루를 보내요. 아 진짜 너무 힘드실 것 같아. 자영업하는데 힘들면. 근데 진짜 항상 힘내시고 제 자리에서 저도 노력하겠습니다. 노래 들어주셔서 감사합니다. 근데 진짜 힘내세요. 아 오빠 옷에 무슨 꽃이에요? 아 모르겠어요. 이거 모르겠네. 채거나 혹시 보고 있다면 무슨 꽃인지 알려줘. 이게 친구가 하는 브랜드인데 고콜이라는 브랜드예요. 절대 홍보할 생각은 아니었는데 한 김에 입은 김에. 그래서 원래 여성 브랜드인데, 그러니까 여성분들 옷을 이제 하는 친구인데 저를 위해서 특별히 만들어줬어요. 그래서 너무 고맙게 생각하고 있고 너무 아끼는 친구예요. 예쁘게 봐주세요, 고콜이. 근데 이 옷 진짜 예뻐요. 이 옷 진짜 예쁩니다. 전 진짜 잘 입고 있긴 해요. 최근에 먹었던 제일 맛있는 음식은 뭐예요? 글쎄,
치킨? 굽네 치킨. 남해 마늘바사삭 알아요? 남해 마늘바사삭 진짜 제 입맛에 맞는 것 같아가지고 제가 마늘을 좋아해서 그런 것 같아요. 오빠 언제 잘 거예요? 한 3분 뒤에 잘 겁니다. 오빠 전주는 순대국밥인데 언제 드시러 오시나요? 전주 오케이. 조만간 가겠어. 순대국밥 좋지? 소주에 순대국밥 사 해가지고 하면 좋지. 조만간 가겠어. 팬들한테 너무 자상하게 대해주시는 것 같아요. 팬분이 올리신 영상들 보면서 정말 자상하시구나 느꼈어요. 호감입니다. 근데 너무 당연한 거 아닌가? 뭔가 팬분들이 좋아해 주시는 게 뭔가 저를 깊게 알아서 좋아해 주시는 그런 게 아니잖아요. 살짝 은혜 받는 느낌이라 그래야 되나? 그러니까 당연히 잘 해드려야 되는 것 같아. 근데 그렇다고 막 너무 잘 해드리지도 못해요. 그분들이 해주시는 거에 비하면 진짜 죄송하죠. 항상. 오, 승훈띠! 같이 우리 여행 갔던 게 엊그제 같은데 연락 좀 해줘요. 엠넷에서 하는 거 뭐 하는 프로인가요? 이제 전국에 노래 잘하시는 분들을 거기에 이제 모아서 살짝 슈스케라고 생각하시면 될 것 같은데 VS라는 프로그램이고 되게 하면서도 되게 재밌게 촬영하고 있어요. 많은 분들 봐주셨으면 좋겠어. 민성님 안녕히 주무세요. 잘 자요. 오빠 선 잘게요. 잘 자요. 김민서는 자러 갑니다. 안녕. 그러니까 VS가 다른 프로그램이랑 또 다른 게 노래방 고수를 찾는 듯한 느낌인 거예요. 그러니까 일반인 분들 중에서도 노래방 고수가 있다 해서 이제 한 건데 그래서 이게 보면 알겠지만 그 노래방 기계, 노래방 반주에 이제 노래를 하는 거예요. 그러니까 실력이 더 여실히 드러나기도 하고 그런 부분을 보면서 여러분들도 이제 노래방에서 노래방 기계로 저렇게 한다고? 근데 나 이거 말해도 되는 거야? 어제는 노래방 기계예요. 그 기계는 맞는데 말해도 되겠지? 작가님도 이거 보고 계신가? 말해도 되겠지 뭐. 말해도 되나? 이 정도면 말해도 되겠지? 말해도 되겠지 뭐. 그죠? 그래, 기획 의도가 노래방 그거예요. 맞아요. 나도 그렇게 생각해. 말해도 되지. 아니 우리만의 비밀로가 아니라 말해도 돼. 그지? 그치, 홍보지. 너무 재밌습니다, 여러분. 촬영하면서 너무 재밌게 하고 있어요. 카더가든 형도 너무 재밌고. 진짜 많이 많이 봐주세요. 그래, 이미 나온 거니까. 뭐, 꼭 방송합니다, 여러분. 많이 봐주시고. 영케이 많이 사랑해주시고. 저기, 카더가든 기리보이, 장우영, 서은광, 소유, 이만별, 영케이, 김민석, 로이킴, 박재정 많이 사랑해주세요. VS 많이 사랑해주시고. 말해놓고 뭔가 아차 싶을 때가 있어. 이럴 때 뻔뻔해야 되죠, 그죠? 아무것도 아닌 듯이. 근데 내가 그게 안 되나 봐요.
카더가든 나무 줄 불러주세요. 춤을 추는 나무 같아요. 선생님, 저는 이제 자보도록 할게요. 벌써 2분이나 늦었네요. 다들 굿나잇.